జూబ్లీ హిల్స్ ఉప ఎన్నికల్లో అభ్యర్థులు ఖరారు కావడంతో ప్రధాన పార్టీలు ప్రచారంపై ఫోకస్ పెట్టాయి. తమ సిట్టింగ్ స్థానమైన జూబ్లీ హిల్స్ లో గెలిపే లక్ష్యంగా ప్రతిపక్ష బీఆర్ఎస్ స్కెచ్లు వేస్తోంది. అందరికంటే ముందే దివంగత నేత మాగంటి గోపీనాథ్ సతీమణి మాగంటి సునీతను తమ అభ్యర్థిగా ప్రకటించిన అధినేత కేసీఆర్ నిన్న ఆమెకు బీ ఫామ్ అందజేశారు. బీఆర్ఎస్ శ్రేణులకు తమ బాస్ కేసీఆర్ మరో గుడ్ న్యూస్ చెప్పబోతున్నట్లు సమాచారం. ఈ నెల 19న భారీ స్థాయిలో రోడ్డు షో నిర్వహించేందుకు సన్నాహాలు చేస్తోంది. ఈ రోడ్ షోలో కేసీఆర్ హాజరవుతారనే ప్రచారం జరుగుతోంది.